พี่น้อง อาการแพ้บ่ธรรมดาเด้ คันผู้ใดแพ้อีหยังนี่ อุ้ย ลางเทื่อละยัดหัวใจขึ้น หันใจบ่ออก ชีพจรหยุดเต้นพุ้น ไปฟื้นอยู่โรงพยาบาล ลางคนตุยก็มี พี่น้องเอ๋ย ผู้ลางคนแพ้หนักนั่นนะ บ่ว่าสิเป็นแพ้อาหารทะเล แพ้ต่อ แพ้แตน แพ้ขี้ฝุ่น แพ้อะไรทำไมก็ตามซ่าง ก็มีอาการแพ้ มื้อนี้ข้อยมาเว้าอาการแพ้ของบอยเบิกบาน ตลกเงินล้าน พี่น้องเอ๋ย บอยเบิกบานผู้อันเขียนคิ้วโก่งๆ นั่นแหม เดี๋ยวนี้อยู่กับหมอลำเสียงสะกิดใจ ท็อป ธนาไชย อยู่กับแม่ยายหา ฟ้าสะท้าน กับเอนนี่ พาเพลิน พี่น้อง เล่นตลกบวกฮาเข้ากันดี เป็นตาหน่าย ม่วนซื่นรื่นเริงสนุกสนาน รื่นเริงบันเทิงศิลป์ดีดี ลาวแพ้กุ้ง ลาวแพ้กุ้ง พี่น้องเอ๋ย ว้าย ลาวเขียนว่าจั่งซี้ล่ะ เกือบตุยตั๊วเพิ่นน่ะ กินกุ้งมื้อคืนแล้วลืมกินยา รอบนี้เป็นแรงสุด แน่นหน้าอก คันไปทั้งตัว ท้องเสีย สิไปแต่เช้ากินสติคือเป็นแบบนี้ เกือบสิ้นลม พะนะว่า เกือบสิ้นลม เกือบตุย กินหลายก็บ่จัก กินซุเทื่อได้กินยาแก้แพ้ไว้ติ เบิ่งทรงลักษณะนั่นน่ะ กินกุ้งมื้อคืนแล้วลืมกินยา พะนะว่าน่ะ แสดงฮู้อยู่ว่าเจ้าของแพ้กุ้งนี่เนาะ ได้กินยาแก้แพ้หลักจั่งซี้ โอ้ย อย่าสู่กินเถาะบักหล้าคำแพง ก้อนแก้วแข้วหมูตันพันหมูดอน ซ่างเอาชีวิตไปเสี่ยงปานนั้น ลางเทื่อมันแซ่บ มันก็อดบ่ได้ มันก็อยากกินนำเขาเจ้าเนาะ เห็นเขาเจ้ากินกุ้งแซ่บ แล้วก็สิอยากบ่จัก พี่น้องเอ๋ย บัดนี้รอบนี้แพ้รุนแรง แน่นหน้าอก ผื่นขึ้นเต็มเบิดไปเลย พี่น้องเอ๋ย เกือบสิ้นลม พะนะว่านั่นน่ะ อุ้ย อัน มันยัดขึ้น มันยัดขึ้นกัน โอ้ย สิ้นลมได้ หายใจบ่ได้ หายใจบ่ออกก็สิ้นลมอีหลีล่ะ พี่น้องเอ๋ย มันจะทำให้บวมไง ใครแพ้อะไรนี่จะบวมขึ้น หลังเจ๊ก็เป็นผดเป็นผื่นขึ้น บวมขึ้น บวมไม่ใช่แต่ร่างกายทั้งนอก หลอดลมหลอดหัวใจหายใจมันก็บวม พอบวมมันก็ตีบตัน หันใจไม่ออก แน่นหน้าอก หยุดหายใจไปเฉยๆ นี่คือลักษณะคนแพ้ พี่น้องเอ๋ย ถ้าแพ้แล้ว โอ้ย ให้ยาแก้แพ้ไม่ทัน ให้ยา ลางคนให้ฮอดอะดรีนาลีนพุ้นเด้ จั่งฟื้น พี่น้องเอ๋ย ไม่ทันแล้วตุยไปเฉยๆ เลย ด้วยรักและเป็นห่วง บักหล้าคำแพง ก้อนแก้วแข้วหมูตันพันหมูดอน อย่าสู่กินอีก อย่าสู่กินอีก โอ้ย เนาะเฮ้ย ฮู้ว่าแพ้ก็อยากกินนำเขา ตลกอันบอยเบิกบานผู้คิ้วโก่งๆ ความจริงหน้าตาดีดีเด้ รูปทางดังคมขาวอ่อนหล่อน แฮ่งไปเฮ็ดดังมาใหม่ แฮ่งแหลมปิลิดพุ้นน่ะ ผิวพรรณดีเป็นตาหน่าย อุ้ย เกือบซะเนาะ เกือบสิ้นชีพตักษัยเนาะ เกือบบ่ได้นำหมู่เนาะ แฮ่งกำลังเป็นบ่าวน้อยอยู่ พี่น้องเอ๋ย อดเอา บ่ได้กินกุ้งกินแนวอื่นก็ได้ดอก แม่ยายหาฟ้าสะท้านว่ากินแล้วมันก็มาเม้นว่าเกือบสะมื้อได้หาตลกคนใหม่ พะนะว่านั่นน่ะ โอ้ย ขาดไผไปบ่ได้เด้อ สามก้อนเส้า แฮ่งอันหมอลำเสียงสะกิดใจ ก็มีบอยเบิกบาน แม่ยายหาฟ้าสะท้าน เอนนี่ พาเพลิน พี่น้อง เอนนี่ พาเพลิน ม่วนซื่นเป็นตาหน่าย มาให้กำลังใจสำหรับบอยเบิกบานเด้อ อย่าสู่กินอีก อย่าสู่กินอีก คำแพงอีพ่อ ผู้ใดแพ้ก็คือกันนั่นล่ะพี่น้อง ฮู้ว่าเจ้าของแพ้อันใดอย่าสู่ไปใกล้อันนั้น มันเสี่ยงต่อชีวิต ยาแก้แพ้ให้พกติดตนติดตัวไว้ ผู้ลางคนมีฮอดยาฉีดพุ้นตั๊ว เพราะว่าแพ้ลงรุนแรงสิได้ฉีดยาให้ เปลี่ยนฉีดยาให้ มันเป็นซั้นเด้ คันผู้แพ้หลายเนาะพี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ